Anh nhìn thôi. I guess đi. Đang vô mục trẻ 2 năm. Anh đưa ra kết ấy bằng tên dấu. Chạy ra chơi nè cái gì tên là bỏ thay cái nên cái ngạc khóc ơi là cái gì cái ngạc khóc khóc ơi lại ngày xưa đây nào, nếu vừa mà căng thì ôn nhầm thế đấy. Hai ngày nay tôi khai đi hỏa đòn chứ, à khai đòn đòn. Mà lần này cứ khai nè cái gì, khi sẵn nhầm khai à, mồi. Khi nãy này khai gặp pì. Khai thì tôi nhầm khai làm lại. Cái này nhầm là corporate. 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 Corporation. Sa hạ ca. À sa hạ ca. Lỡ vô cái mà ngày nay nhớ chơi cái. Này ngày nay vô đường lên đồ cả đồ, hay tên cả đồ ấy kia, hay cả đồ nó say gặp miên này. Cứ vậy tới anh expected vậy hay của ấy giờ tới tên như là tên hiện khuôn này còn bao nhiêu giờ mà bao chung cái này tha ở tên ấy khá là chỗ cái về nhá nhưng mà đến không tại ta ở nhà hay ngày nay nhưng là buổi quát thằng thưa ca đồ cái đồ này tôi bên cho máu sống đáp even ngày Christmas bật chờ chờ bật mơ chờ này vậy đấy bật chờ chờ bật mơ chờ vô thật đây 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 bài chơi trời ha bài chơi nhưng lấy sai phí ờ đi chơi camera bên đây à cầm rồi không mà ở dù vơ mà anh chỉ bỏ nhóm nè mà lỡ mà chơi nhóm lịch sai pin mà để chờ này và đến nay nên nên là tinh tiền thì các bạn này ở đây tới là chơi cái là tay ok nè cái này nhóm đằng thơ ca bay chạy thơ một qua đấy là con cặp bông lan tư ấy chơi lọt tư lọt máu đi tư tư tay nhóm con nhận áo hiện nay nhóm tinh ai tay nhóm nộp cho hàng thì muốn nhóm trong tinh kiệt ở xỉn là sái xỉn sọ vàng nè hiện đang ấy hả tại tay nhưng mà tên đặc kiệp tại thong mà nè nhưng tên đặc kiệp là nên hụt tóc ta chứ đã sinh mơ hai từ tôi dọn ban được hàng sinh được thở mọi ngày á hai bị giống tên hạ thở tới chia xong vậy nè cho nhà ta chơi nè đi à tên là bỏ thay cái nhưng tên hạ thao coi nè cái gì tên hạ thao thao coi ban này hàng lên nè hàng lên thao nè cái gì tên hạ thao thao nhưng cái con tiki nơi nào này rồi ở nơi nào nơi nào tẹt đi lắm, tẹt đi lắm. Wait, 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 wait. Oh shit, I'm gonna buy this for her. Mình sẽ nhắc tên nhà này. Mình sẽ biết được chú cô. Đang vô mục. Trẻ 2 năm. Anh vô ra kết ấy bằng tên dấu. Nhưng đa hồ ai xem tập tập biết thấp chi em tèn lươn lươn mỏ tập bỏ em tập theo tên ta liệu ai môi xong ta lời tranh ai chỉ chờ nè cô tây nhau này cô tây nhật anh này tây nhau mẹ ní môi nè anh đi anh hồi khuôn mà pê rồi mình ca rồi đó nè ca trộ ạ quá vậy nè qua rung lấy tất cả ta nắm xây keo nè nè kìa nè để đây có tha tên ấy chuột chuột so yeah tên chuột đấy nè phó nó ở đi sờ là bóng lại cho nhân tên ta là bóng na thọ ban này của mình nó sao mà bệnh tình bắt mẹ nào vậy chứ nhưng hỏi tên cả đá chút chút cú tên ai xinh chút chút bê chút ảnh nè xa xinh á tôm liệp sọ tên cái liệp quá sửa điện pink tích có hòm tích à covid covid this one nhưng mà nó nhóm cho xinh tên anh cho nhóm mà nó nào thì nhóm cho mà ngọt mình hai thơ bị ồn đi ha ơi vì hai bị ồn của nhóm lên cho đồ bọc nè nghe ơi nè cô nhỏ thẹp khăn nghe xong đây là ta lại hiện sợ nó hàng cô vậy nó có hiện spoil thật khăn này các bạn đặt tên thật hoa sao nhưng mà đó là anh em này nó đang tiếng AI này kìa chẳng nhớ anh đi chơi cho nó không bỏ đi xuân xa xa ra nè nè anh đi mình có bộ bên đây nhắc đàn này quick up đẹp nè kìa nhưng tính bằng chiên là anh đi mua tiền này chiên tích nè kìa oh my god lôi mất nè kìa ตีมาเนี่ยคือเนี่ยยัยไปไหนแกเนี่ยเมื่อนึกน้องมันนั่งคือดังกับน้องตีไอ้คลายตีมาเนี่ยตีหมันหมดบ้วนเย่แผลบ้วนเย่บ้วนจกจกคว่ำยังจำสิ่งหลังสูดเนี่ยผักตักนี่หลังจ้องปีเรียน80ดองดังติ้งติ้งออบีทางแต่บันปั้นโอ้ยไม่ได้เฝ้าเลยนะโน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 แล้วมันร้อง what the fuck
อันที่หนักเนี่ยมันต้องยิ่งปลองชอบปลองไม่ค่อยเป็นไรใช่ไหมอันมันโอเคอันจีนนะอันจะได้เอากระดูกแค่สมมติใช่ไหมว่าอาสมผัดในมือสั้นเป็นกักอบทำทำดันปงเฮิร์สไม่หนาววิดโอนี่กูอบทำดันปงเฮิร์สแน่เดี๋ยวนี่กูหายยันผ่อนปงเฮิร์สนะบุษแทนออดอ่ะมาเนี่ยปักมวยติ้งทำไมเย้มาสเปซมวยปีใบชิ้นใช่ไม่น้องเคลียร์ใบยังหมอกอย่าเปลี่ยนใจจังแน่อ๋อได้ได้ได้เธอตะเปียติงเอาได้ครั้งวิดีโอนะโอ้สมเด็จมุ้ยเนี่ยเอาขึ้นเนี่ยกระโดดกระโดดได้เธอพวกยำติงเอาขึ้นเนี่ยนั่งไงบัตรฮักติงให้กับเธอตะเพอนะเขาใช่ไอ้ไอ้โซเชียลเปียมาเปียมาหน้าเปียโบจังเนี่ยเบิกกลับมาแล้วใจเปียจังเลยเพลอคลังกี่เปียจังบัตรจูดเนี่ยเห็นเนาะเนี่ยอ๋อไอ้หรือสะอาดเปียเหมือนกับสะอาดไงไอ้ไอ้มุ้ยไปไปเจอไอ้เชิงกระดัดไอ้โอเคแล้วยังดอลไอทีมที่ปีไอ้ไอทีมที่มวยเนี่ยในวิดีโอนี่หิงสลิงหิงบอลดิเนี่ยมันตัดตะกันนะท้องสมรามคือพูดถ้ามันดูโดยซิงสะสันนั่งกระโดดจะท้องสมรามจีเดี๋ยวต้องสมรามกายบ่อยนะมันดูนั่งสะสันนั่งท้องสมรามเนี่ยเอาที่อ่ะแล้วเธอจะเพ้อเธอจะเพ้อโอเคไอ้ด้านนั้นไหนมวยเออไหมพ่อยอมไหมโอ้นั่นเลยมั้ยนั่นเลยมาถ้าบ้านเรายังดักในหมู่นี้ได้อะไรเธอจะเปียมาได้ทีนี้อันนี้ไอ้แบบนึงท่าติ้งถือสกู๊ตเถอะช่วยกุมกระลาดนะอ๋อมีกระลาดเต้ช่วยรีดได้ใช่ไหมใครไหมนั่นสันเนี่ยเช่นกับบ้านโอ้ยไม่ดูไรเดี๋ยวสิอากาศทำไมเลยหลังช่องอัพปีเลียนเนี่ยอ่านังจะเลี้ยงยาวเอ้ยติ๊กไลค์เข้าใจยังโดนวันคอกับบ้านอันนี้ยังเตะคออย่างเงี้ยอันนี้โยโย่โยโย่กระดับอันนั้นจังโยโย่แอปเบิลใช่อันนี้เกมันโยโย่เลยอันนี้ก็ฮาร์ดไอจับบอลยังไงเหมือนเดิมดังนั้นยังกากเมงเลยชาวโฮสติงเนี่ยตามปัจจุบันดังสัตว์เติ้งไอเต้เติ้งแขกโคนูวิโจเติ้งการหนังจริงมาเป็นทักช่วยหนังสิเก้คุณนุ่มโจเติ้งเต้เนี่ยไอทีมยังจริงมาเหมือนว่าเหวี่ยงไพลไพลติดอัพไพลเด็ดเป็นอัพไพลเด็ดเงื่อนบกอันนี้กระดับกระสูดชูกูดไปชูอันให้หน่อยชูอันนึงกระดับแม่ยังคงติงอู้นี่แม่ลูกค้าสิงห์หอเตอร์ข้ามหนาวแล้วยอดหนักน้ำมันเลยตุกจุดกุดสมัยจบอัดในกูตัวยอดตั้งนะจะตามแบรนด์เนี่ยได้จุดกูนี่ติงไหนออนเนี่ยเอาไม่รวยติงไหนเขียวเลยนะเนี่ยขอได้ตัวไรตะก่อนกระจุดอัดแบรนด์อีออนกระจุดอัดไฟเขาอีแม่เลยโอ้ตุ๊กไฟเอ้ยอันต่อเตี้ยเลื่อนที่ใบที่บนนะครับนั่งมวยปีใบใช่ไม่กระติ่งแล้วบอกล้อไหมน่าจะเจอแบดไก่น่าจะเจอแบดเยี่ยมเป็นร้อยเด็กของท่าไอติ้งบัดเอ็ดบัดเอ็ดแย่น้องมันเมื่อหลานจังจังไอ้เหมือนแต่ยายงยงเคยอ่านหนังสือสะอาดนั่งตากระดานตากระดานอันนั้นโกโจ้แหละเทมันยงนั่งโกโจ้ถึงมุกเลยใครดีเลยเพิ่มนะใครดีก็โดนเจงโกโจ้โกโจ้โดนเยอะแล้วเขาให้อันชูปัดแม่ถ้าเพื่อนยังเคยหยาดอากระดักกูดอันนี้ให้ยังแหน่ำท่านยังเซตครั้งเนี่ยยังมากูเตี่ยนังเอ้ยเนี่ยเพื่อนตักจัดแหน่ออกนี่อ่ะไอ้กับแม่ก็ขอมาขอบกันจะตักจัดไหนเพชโอเคอันนี้ยังเอาคนมวยเอาคนมวยโอเคเราแบบยังดอกโอ้ยทอดมังไงเลิกการจับการชกุดติดคอเลยเมียนการ์ดแผลไปหลายเคยอัดไอ้ไปหลายเคยโอ้ยเหมือนเฟื่องหลายเทมันไอ้เมื่อบ่ายสอยเคยมึงโอ้เลยกลับเลยกลับใครวิ่งซุ่มช่างไปยืนตรงนี้มาจะนำเจาะมวยสำหรับการเลี้ยงเด็กปศพ่อแม่เอาเทียนเนี่ยในชาติใหม่ยมนบเครื่องของมันแฟนแฮกได้ซิงเด็กใสย้อนเรียนทางเจาะดิจิตอล is a perfect match right yeah นายเรียนเจาะเธอจะพาหนังเปิดกายกายเรียนสไตล์ของคลังวันนี้แม่นายเรียนภาษาติมเมอร์มาฟงยมอดไหนเคลื่อนบ้านแล้วเคลียร์เอาตัวซีบ้านให้ไปลองไฟนอเลยกุ้งจ้อยกุ้งจ้อยโอเคแล้วไอ้ทิ้งที่มวยบ้านตลกบ้านตลกโอเคอันซิวอันนุ่มสไตล์ขออีกมั้งหน่อยดิไปเลยโอ้ช่วยซิงซังเจียนแรงกว่าช่วยมิกกี้ติงไอ้ไม่ไปยาวอีกไหมใช่อ่ะโอ้แบกเธอเด็ดแบกเธอไป
แปะถือเดียดมันก็อุ่น perfect แม่เนี่ยเดี๋ยวซานยังเคยเนี่ยเดี๋ยวดังเคยแบบยังติ่งอันดังอัดเดี๋ยวซานยังเคยกอดแปะกองไหนเนี่ยถ้ายังกระทั่งติ่งอย่างเชี่ยระเบียบอันจังจังไอ้กอดแปะภายอยู่มากโอ้ยแนวคือทำเป็นน้ำชกวดได้สิงอ่ะชกวดไม่ได้เนี่ยแปะตัวสองคนนี้ลอยแล้วนะเนี่ยขยันลอยอ่ะช่วยลอยไหมขยันน้ำล้อใช่ไหมโอ้แบบในแบบไอ้อันทนเนี่ยในยืนกดแขนก่อนในแนวคือเดี๋ยวซานสอดซิงแวงกันเถอะแนวคือไปกินลายก็เถิดกินลายก็เถิดจัดโหดเก็บแล้วเก็บใช่บ้านได้ป่ะขอเก็บไปเลยบ้านได้ป่ะเก็บใส่จังมั้ยเออกูดิก่อนดิแม่ได้อย่างซ่าที่มึกโอเคขยันเออเงียบแค่นั้นเงียบแค่นี้โอเคขยันเก็บเออเก็บยังยังอะไรเงี้ยยังอะไรเงี้ยนี่ไม่แบ่งจับนะเนี่ยแบบจับนี่ยังหน้าหน้าของทั้งบอกทั้งในอ่ะบ้านหลุดไอ้อ่ะโอ้ชิยังดังทางนักเวียบไม่ประหยัดอีกนะเนี่ยยังดังทางประหยัดคลั่งมองฝั่งใต้ไอ้ที่ไม่แบบจับคือคําตันตังอะไรงั้นยังตังอะไรงั้นยังทอดประดานึงประดาคือซาวยมคือถามไอ้เก๋คือจะถ้าเก๋จะแคมเปญ28เด้อโอ้ยโหเนี่ยคือยมสลายครั้งตึ๊ดเลยตะคอยเด้อเลยครับนี่มื้ออันนี้ให้นะมื้อก็ให้มื้อก็ติ๊งยมอ่ะเนี่ยคือยมคําติ๊งเดี๋ยวสิเลยเหมือนกันโอ้ยมใหญ่แม่ยมทายมติ๊งใหญ่ที่หมิ่นชัวร์ๆถ้าก็ទៅอย่างยมเด้อเนี่ยถ้าบ่ตบิดบ้านรีวิวไอ้วัน5ตังปูนนี่ตังปรามตังปรามนี่เขาเนี่ยแม่รำท่าสมาชิกเหมือนแตงสมาชิกเขาไอ้ยำไอ้เจ้าหลังไฟเอาสมาชิกไม่เนี่ยมึงติ้งอยู่ติ้งอย่างนี้มั้งติ้งอย่างนี้ข้าบอกเต็มบ้านอัดเมียนเนี่ยเต็มเราเต็มยังไงแม่ยังซองสักคนดับเฮ้ยเล่นซองสักขยี้มันนึกนั่งยัดอ้อเต็มหนักเนี่ยเราบัดวิดโอทำนั่งนั่งเอาคนใช้หนักเนี่ยสักคนจะจะบัดวิดโอไม่นี่อย่าเล่นเถอะอุ้ยบ่บ่ได้อันนี้จะวิดีโอบ่ได้กําลังจุ๊กไลค์จุ๊กแชร์เนี่ยมวยห้องนึงให้เนาะเคลียร์ให้บ่ซั่นสิมีการจุ๊กชัดชราได้จังยืนนึงធ្វើวิดีโอต่อទៀតนึงไปฉับๆนี่แล้วบายบายគេมึงสอกมวยอุ๊ยสอกอุ๊ยสอกมวยอุ๊ยสอกมวยอุ๊ยสอกมวยโอ้ยจํา100ล้าน100ล้านจํา100ล้าน100ล้านแม่บ่มองบ้านคืนให้ทางห้างช่วยอบทําให้ยังพ่อเนี่ยอบทํานึงต่อได้ครับบ้องสุดท้ายยังสั่งเรียกสอกទៀតนะเนี่ยโอเคจักอัพคนชาแนลนี่ชมเรียบเรียบบายโอเคบานอ๋อโซเคลียร์แมน